มาค่ะ เราจะเริ่มลงมือแกงหน่อไม้กันแล้วนะคะ สาวอรัญจะพาแกงหน่อไม้ค่ะ ขาวๆ ค่ะ สวัสดีค่ะ มาค่ะ พาแกงหน่อไม้นะคะ ขั้นตอนต่อไปคือเรามาทุบค่ะ ทุบ ต้มค่ะ ต้ม สาวอรัญต้มเสร็จเป็นที่เรียบร้อยแล้วค่ะ ต่อไปเป็นการแกงนะคะเนาะ การต่อไปคือนี่ค่ะ สาวอรัญก็ใส่หน่อไม้ ใส่น้ำยานาง ใส่ลูกโดดลงไปนำค่ะ รอให้หม้อเดือดเนาะค่ะเนาะ แล้วก็มาปรุงค่ะ ต่อไปคือการใส่น้ำปลาร้าเด้อค่ะเด้อ สาวอรัญใส่น้ำปลาร้าลงไปนิดนึง แล้วก็สาวอรัญได้ใส่เกลือ ใส่นางเอกลงไปน้อยนึงค่ะ เพื่อชูรสของ ชูให้รสมันเด่นเนาะค่ะเนาะ สาวอรัญใส่นางเอกลงไปค่ะ นางเอกของเราก็คือผงวิเศษนั่นเอง สาวอรัญใส่ผงวิเศษไปน้อยนึงค่ะ เพื่อชูรสเนาะค่ะเนาะ มื้อนี้สาวอรัญบ่ได้แช่ข้าวเบียร์ไว้เด้อค่ะเด้อ บ่ได้นึ่งข้าวเหนียว บ่ได้แช่ข้าวเบียร์ สาวอรัญเอาแป้งข้าวเหนียวใส่แทนนะคะ เพราะว่ามื้อนี้สาวอรัญบ่ได้ใส่เห็ดนะคะ มันเลยบ่เหนียวค่ะ ทดแทนกันได้ค่ะ เพราะว่าสาวอรัญเป็นลืมอ่ะ บ่ได้แช่เนาะค่ะเนาะ ก็เลยเอาตัวนี้แทนจ้ะ จะแซ่บบ่คะพี่น้อง มื้อนี้สาวอรัญแกงแต่หน่อไม้เด้อค่ะ เด้อค่ะ สาวอรัญได้มีแต่หน่อค่ะ มื้อนี้ มื้อนั้นได้หน่อยเดียวใส่เห็ดผสม มื้อนี้กินหน่อไม้ล้วนๆ ค่ะ ท้ายเด้อค่ะเด้อ สาวอรัญใส่ผักขา ผักชะอมหรือผักขา หรือผักนี่ล่ะค่ะ ผักเน่าบ้านเฮาที่เพิ่นเอิ้นกัน ลางภาคเพิ่นเอิ้นผักเน่าเนาะค่ะเนาะ แล้วสาวอรัญก็ปิดแก๊สค่ะ เพื่อเป็นการเสร็จสิ้นนะคะ ต่อไปก็มากินกันค่ะ พี่น้องค่ะ โอเคค่ะ ฝากติดตามแหน่เด้อค่ะ ฝากกดไลค์กดแชร์สาวอรัญแหน่เด้อค่ะ ทำคลิปทำแกงหน่อไม้อีกแล้วค่ะ อย่าฟ้าวเบื่อกันเด้อค่ะเด้อ อย่าฟ้าวเบื่อสาวอรัญเด้อค่ะ สวัสดีนะคะ